টাকা নানি। সিলেটি চ্যানেল নাটক ইউটিউব চ্যানেলো আবারও আসলাম আমি মুন্তাজ আলী। আপনারা যে যেখান থাকি দেখরা সকলরে অসংখ্য ধন্যবাদ, কারণ সিলেটি চ্যানেল এই যে নাটক এটা পেজ আছে, এই পেজর মাঝে বিশেষ করি আমার প্রবাসী ভাই বাদার সকল ফ্যান ফলোয়ার সকল বেশি থাকইন। আমরা দেখি তো কমেন্টর মাধ্যমে কমেন্ট করি জানাই। তো বিষয় অইছে কি, আজকে ঈশা মির্জা আমরা সারা টিমে কাজ করছি, খুব ভালা লাগছে। মনাই, আফজল, মতই, আপনারার কটাই মিয়া। তো নাটকর নাম অইলো কি ভাই পথর কাটা। তো যে শিক্ষণীয় একটা নাটক, যে ভাইয়ে ভাইয়ে যে দ্বন্দ্ব, এই কাহিনীগুলা আমরা যে সমাজো ঘটে, ওগুলা কি মনে অইলো একটু তুলিয়া ধরা অইছে। আমরা যে সমাজর কূটনীতি যেগুলা আছে, ওগুলা তুলিয়া ধরা অইছে। তো আমার ই ভাইয়ে ধরছইন এই যে লাইভো যে আমার এই দেশর, এই যে দেশ বিদেশর ফ্যান ফলোয়ার, আমার ভাই বাদার, মায়ার ভাই বাদার যে বাজারে আছইন, তারার উদ্দেশ্যে কুনটা কইতাম। তো আসলে আমি অতটুকু কইমু, যেহেতু সিলেটি চ্যানেল নাটক অনেক সময় কমেন্ট করইন, মন্তাজ আলী কই, আফজল কই, মতই কই, ওলা নানি প্রশ্ন যায়। জি, জি, জি। তো আসলে আপনারা জানইন যে দীর্ঘ কয়েকদিন আগে আপনারার কটাই মিয়া খুব বেশি একটা অসুস্থ আছলা, তান একটা back pain operation অইছে। তো অপারেশন বাদে তাইন কাজগুলা একটু লিমিট করি দিছইন, কারণ অইছে কি, কিছু প্রফেশনাল কাজ মাঝে মধ্যে দেইন, বিশেষ করি সিলেটি চ্যানেল নাটক ইউটিউব চ্যানেলো কটাই মিয়ার নাটকগুলা যায়। তো প্রায় সময় ইটা কইরা যে আমরার যে টিম আছে, টিমটারে আর কি তাইনও নিজে দিছইন যে কিছু বারা কাজ করো করিয়া নিজর একটু এই কোয়ালিটিটারে একটু তুলিয়া ধরো, because আমরা আছি তোমার লগে, কারণ রসুন করা করা অইলে জোরে খানো, সিলেটি একটা কথা আছে। তো যাই হোক, আজকে বছর লগে কাজ করছি। আমার এই শুভাকাঙ্ক্ষী ভাই বাদার যে বাজার আছইন, বিশেষ করি আমার শফিকুল ভাই, জুনেদ ভাই সবসময় সাপোর্ট করইন, সবসময় মায়া করইন, আমরার খোঁজ খবর নেইন। আমি বিদায় যে সিলেটি চ্যানেলর যে কর্ণধার আমার ভাই না? ফয়সল আহমদ। ওই ফয়সল আহমদ ভাই, তাইনও আমরার খোঁজ খবর নেইন, বিশেষ করি আমরার নাটকগুলা ফলো করইন। তো আপনারা চাইন যে আমরা সিলেটি নাটক করিয়া যাইতাম, সিলেটর ঐতিহ্যটারে আরো বহু দূর এগিয়ে নিয়ে যাইতাম। তো যাই হোক, আমরা সমাজর সঙ্গতি অসঙ্গতি তুলিয়া ধরার চেষ্টা করি। আপনারা সব আমার লগে থাকবা, যেলা সাপোর্ট দিয়া যাইরা ওলা যাইবা, কারণ আমি ছোট মানুষ, আমার জান থাকি অধিক পাইলিছি একমাত্র আপনারার ভালোবাসা। আর ইটা অইছে কি সম্পূর্ণ অবদান অইলো গিয়া আপনারার সাহেব মুশাররফ কটাই মিয়া, তাইনও বানাইছইন, তাইনও ভাইজন বানাইছইন, কারণ তাইনও জানইন যে হয়তো কিবা কুনু এক সময় আমি না থাকতাম পারি, আমরার হয়তো কিবা স্থান আইতে পারে। এখনো আমরার স্থান আইছে না, এখনো তারার ভালোবাসার মাঝখানো থাকি থাকি কাজ করিয়া যাইরাম আজীবন। আপনারা দোয়া করবা, ওলাখান যাইতাম। তো ইনো আছইন সব, সকলরে একটু দেখাইলাউক্কা, আর আমার লাগি দোয়া করইন যেন। ধন্যবাদ, আসসালামু আলাইকুম। হ্যাঁ, অসংখ্য ধন্যবাদ। এ পর্যায়ে যাইমুগি আমরার মায়ার ভাই আফজল ভাইর গেছে। আশা করি সব ভালা আছইন। একটা বার আমরা আবার সিলেটি channel, YouTube channel আবার রেগুলার কাজ শুরু করছি আজকে থাকি। দীর্ঘদিন একটা গ্যাপ গেছে গিয়া আমরা অন্য একটু ব্যস্ততার কারণে। এখন থাকি রেগুলার আমরারে পাইবা সিলেটি channel, YouTube channel, Montaz, মনাই, আফজল, রমজান সহ কটাই মিয়া সহ আরো সিলেটর যা অভিনেতা অভিনেত্রী সকল আছইন, সবরও কাজ পাইবা। তো সবে দোয়া করবা আমরার লাগি, আমরা যেলা সবসময় আপনারারে বিনোদন দিয়া দিতাম পারি, হাসি আনন্দ দিতাম পারি। সবে দোয়া করবা। সিলেটি channel, YouTube channel যারা সাবস্ক্রাইব করছইন না এখনো, তারা সবে সাবস্ক্রাইব করিয়া রাখবা, like, comment, share করবা। Thank you. অসংখ্য ধন্যবাদ আফজল মিয়া ভাই। সম্মানিত ভিউয়ার্স, আপনারা এই যে দীর্ঘ তারার একটা গ্যাপ আছিল, গ্যাপর সময় আপনারা সবাই কমেন্টর মাধ্যমে আপনারা জানতে চাইছইন, আপনারা তুকাইছইন তারারে, তারার অভিনয় আপনারা অবশ্যই আপনারার ভালা লাগে, যার কারণে আমরা আবারও সিলেটি চ্যানেল নাটক ইউটিউব চ্যানেলর লাগি নাটক তৈরিত আবারও তারারে আমরা আমন্ত্রণ করছি, আবারও তারা আইছইন। ইনশাআল্লাহ আরও একটা মায়ার মুখ, আপনারা সকলর প্রিয় আর একটা ক্যারেক্টার আমরার জাহানারা জানু আপা। প্রতিনিয়ত আপনারার কমেন্টর মাধ্যমে তানরে আপনারা চাইন। তো এই মুহূর্তে তাইন আমরার উদ্দেশ্যে কিচ্ছু কইবা, আমরার প্রিয় জাহানারা জানু আপা। সিলেটি চ্যানেল নাটক। আসসালামু আলাইকুম। আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আপনারার দোয়ায় আমরা সিলেটি channel YouTube channel subscribe করে রাখবা সবসময়, মানে আমরা নাটক দেখবা। আর যদি আমরা আগর লাখান আনন্দ দিতাম পারি বা ভালা কিছু দিতাম পারি, ভালা মেসেজ দিতাম পারি, আমরার লাগি দোয়া করবা, ভালা থাকবা, আসসালামু আলাইকুম। ও দেখরানি আমরার প্রিয় মতই ভাই, টেকনিক মতই। তো টেকনিক মতই ভাইও কইবা আমরার সিলেটি চ্যানেল নাটকর উদ্দেশ্যে এবং আজকের নাটক সম্পর্কে। আসসালামু আলাইকুম প্রিয় দর্শক অকল, আপনারা জানেন আমরা খুব মায়া করি, মায়া না করলে আমরা যে নাটকগুলা করি আপনারা দেখইন, আমরা আসলে খুব খুশি এবং শান্তি পাই। সিলেটি channel YouTube channel যে চ্যানেলটা, আসলে আমরা এটা চ্যানেলটা নাই, আমরা মনে করি আমরার চ্যানেল। আমরা যে আন্তরিকতা মৌলভীবাজার তুমি আমার ভাই এনে হল, আমরার লগে এই নাটক হয় না, আসলে টেকা পয়সা বড় না, মায়া অইলো বড়। আর আমরা অইলাম ও মায়ার পাগল। তো আপনারা দোয়া করবা আমরার লাগি, আপনারার লাগি দোয়া করি। আমরার নাটকগুলা দেখবা, ভুল ত্রুটি আপনারা জানাইবা, কোনো সময় কোনো বেয়াদবি ভুল করি আপনারা জানাইবা। তো আমরার অনুরোধ অইলো, আমরার যে সিলেটি চ্যানেল, ইউটিউব চ্যানেলটা, এই সাবস্ক্রাইবার করইন না, সাবস্ক্রাইবার করবা। আর আজকের যে নাটকটা খুব সুন্দর অইছে, আমরা আর্টিস্ট আছলাম আপনার কটাই মিয়া, মনাই মিয়া, মন্তাজ মিয়া, আফজল, পরে আমি, পরে আমার ভাগনা আছলা, সবাই আমরা পুরা টিম আছলাম, কাজ করছি আজকে। তো দোয়া করবা আমরার লাগি। আল্লাহ আমরারে ভালা রাখতা, আপনারারে ভালা রাখতা, সবরে ভালা রাখতা। আসসালামু আলাইকুম, প্রিয় দর্শক। আসসালামু আলাইকুম, আশা করি সব ভালা আছইন। আলহামদুলিল্লাহ, আমরা ভালা আছি। আজকে শুটিং চলে। আমরা তো শুটিং সেটো আছলাম বা, তুমি তো অনেক ক্লিন অই গেছো, আমরা তো রইতাম পারছি না, বুঝছো নি? আমরা কাজো আছলাম, কাজ লইয়া আমরা ব্যস্ত। তাইন আমরা কোনো কাজ করছি না। বুঝছো নি? তাইন গিয়া ফেদি বাড়ি দিয়া, মেকআপ উকআপ ছুটো অইয়া, তাইন নায়ক অই গেছে, আমরা তো নায়ক অইতাম পারছি না। যাই হোক, মেকআপ লাগাইয়া মানুষ নায়ক, মেকআপ ছুটাইয়া নায়ক। আপনারা আমরার লাগি দোয়া করবা, আর নতুন নাটক আইব, আপনারা আজকে কাহিনী নির্ভর একটা নাটক করছি আমরা সবে মিলিয়া, আমরা এখানে যে ফিরে আপনারা দোয়া করবা, আর নাটকটা দেখবা সিলেটি চ্যানেলো। সব ভালা থাকবা, সুস্থ থাকবা, আসসালামু আলাইকুম। হ্যাঁ ভাই। আমার নতুন সদস্য, নতুন মেহমান। আসসালামু আলাইকুম। আমি ফাহাদ। সিলেটি ইউটিউব চ্যানেল, সিলেটি নাটক। সিলেটি চ্যানেল নাটক। সিলেটি নাটক ইউটিউব চ্যানেলের পক্ষ থেকে সবকে শুভেচ্ছা। আসলে আজকে আমরা সুন্দর একটা নাটক করছি। নাটকটার মূল থিম অইলো গিয়া আপনার মানে সমাজর একটা বাস্তবতা তুলিয়া ধরা অইছে। তো আমি যারার লগে কাজ করছি, আসলে মানে কল্পনা আমার এরার লগে কাজ করা। এই সমস্ত মানুষর লগে কাজ করছি, নিজের জন্য মনে করি। আর আপনারা সবে সাবস্ক্রাইব করবা, নাটকগুলো দেখবা এবং সিলেটি ইউটিউব চ্যানেলের সাথে থাকবা। ধন্যবাদ। অসংখ্য ধন্যবাদ সম্মানিত ভিউয়ার্স। আপনারারে অসংখ্য ধন্যবাদ। আপনারারে দেখাইলাম আমরা আজকে সিলেটি চ্যানেল নাটকর পরবর্তী নাটকর শুটিং আজকে কমপ্লিট অই গেল এবং আপনারা দেখছইন যে আপনারা সব প্রতিনিয়ত যারারে কমেন্টের মাধ্যমে আপনারা চাইন, আমরার যেই সম্মানিত এবং আপনারার জনপ্রিয় যে অভিনেতাগুলা মনাই মিয়া, আফজল আলী, এরপরে মন্তাজ আলী, এরপরে মতই মিয়া, জাহানারা জানু আপা, সকল আবার আমরার মাঝে ফিরিয়া আইছইন। ইনশাআল্লাহ আমরা ধারাবাহিকভাবে তারারে আবারও পাইমু, ধাপে ধাপে তারার লগে আমরা কাজ করমু ইনশাআল্লাহ। মামা, রমজান মামা, মামা। তো এই মুহূর্তে ঈশা মিডিয়া এবং সিলেটি চ্যানেল নাটকর নিয়মিত অভিনেতা রমজান আলী মামায় কিছু একটা কইবা আমরারে। আসসালামু আলাইকুম, যে যেখান থেকে দেখরা সবকে শুভেচ্ছা জানাইলাম। আশা করি সব ভালা আছইন, আমরাও ভালা আছি। আজকে আমরা সুন্দর একটা নাটকর কাজ করলাম। আর বিশেষ করে আমি ধন্যবাদ জানাইলাম সিলেটি চ্যানেলর নাটকর ভিউয়ার্স সকলরে, আপনারা নিয়মিত আমরা এখানে যে প্রোডাকশনের নাটক চাইরা। আর আরো সম্ভব হইলো যে আমরা কিছু যারা আমরা মন্তাজ জিতু ভাইরে দিছে, আর ওখানে গাড়ি ফাটাইলে ওখান থেকে দিছে। আমরা কিছু অভিনেতা অকল, অভিনেত্রী অকল গ্যাপো আছলা, ইদানিং আবার আমরা এক অইয়া কাজ শুরু করছি। আপনারা তারা সহ আমরা পুরা টিমর নাটক পাইবা। নাটকর লগে থাকবা আপনারা, দীর্ঘদিন যাবত আমরার লগে আছইন, নতুন নতুন নাটক দেখা, পুরানা নাটক দেখা থেকে বিরত থাকবা। আমরা সবসময় চেষ্টা করাম ঈশা মিডিয়া প্রোডাকশন থেকে আপনারারে নতুন নতুন নাটক দেওয়ার। কিছু মানুষে আপনারা পুরানা নাটক মানে চ্যানেলো দিয়া বিভ্রান্তি ফেলাই দেয়। আপনারা এরা চ্যানেলটা অ্যাভয়েড করবা। কি সিলেটি চ্যানেলর নাটকগুলা আপনারা লাইক দিবা, কমেন্ট দিবা, শেয়ার দিবা। আমরা কোনো সমালোচনা থাকলে কমেন্টও করবা, আমরা এগুলা কোনো সংশোধন করার চেষ্টা করবো। সব ভালা থাকবা, আসসালামু আলাইকুম। অসংখ্য ধন্যবাদ রমজান আলী মামা। আর আপনার কাছ থেকে বিদায় নিমু ইনশাআল্লাহ। আর আজকে নাটক যেটা হইছে ভাইর পথো কাটা, ইনশাআল্লাহ নাটকর মাঝে আপনারা শিক্ষণীয় অনেক কিছু পাইবা। দুই ভাইর মাঝে, আপন দুই ভাইর মাঝে যে একটু মনোমালিন্য, জায়গা সম্পত্তি লইয়া বেড়াছেড়া, ওগুলা আপনারা দেখতা পারবা ইনশাআল্লাহ। তো সবাই ভালা থাকবা, সুস্থ থাকবা, সিলেটি চ্যানেল নাটকর সাথেই থাকবা। ধন্যবাদ সবাই, আসসালামু আলাইকুম রহমতুল্লাহ।